ចន្ទីក្រោយពីពេលដែលខ្ញុំបានពិភាក្សាជាមួយថ្នាក់ដឹកនាំគណៈបព្វលិនទៀនណាអ្វីដែលយើងសូមស្នើទី1គឺយើងសូមស្នើក្រោយពេលសមាជខែ11នេះគណៈបព្វលិនទៀនសូមស្នើឲ្យលោកសុខហាជទៅធ្វើជាប្រធានរបស់គណៈបព្វបោះចន្ទីឯងគឺគណៈបព្វបោះចន្ទីឯងដែលទៅកែបង្កើតហ្នឹងហើយរហូតដល់ខែឆ្នាំ2025-26អីបានយើងគិតថាសំស្ការឲ្យចន្ទីឯងដូចដាក់លោកគ្រូរងឈុនវិញណាអាហ្នឹងគឺគោលបំណងរបស់គណៈបព្វភ្លើងទៀនចង់បានអញ្ចឹងបានជាការស្នើខាងភ្លើងទៀនណាមើលយ៉ាងមិនចឹងមិនអីមិនអីចន្ទីឯងគិតមើលទៅណាគឺក្នុងក្រោយពេលសមាជនោះគឺខែ11ហ្នឹងគឺយើងចង់ស្នើដាក់លោកសុខាខ្ញុំបង្ហាញសិននេះលោកទាវណ្ណុលទៅណាដល់ពេលនេះនេះគឺភាសានិយាយហ្នឹងគឺលោកទាវណ្ណុលនេះទាវណ្ណុលហ្នឹងហើយខ្ញុំបញ្យលក្រោយបាទចង់និយាយថាអានេះវាជាសេណារីយ៉ូរបស់លោកសំរងស៊ីអាដែលអាដែលហ្នឹងទេលោកសំរងស៊ីជាមនុស្សស៊ីខំពីលើគេខ្លួននឹងល្ងងទេប៉ុន្តែធ្វើដូចចេះសម្បើមហ៎ហើយអ្នកអស់នេះនឹងបានដើរតាមលោកសំរងស៊ីនឹងយូរមកហើយនេះវាថាគៀងបើយើងនិយាយថាអោប៉ងលិតប៉ងវាអាក្រក់ស្ដាប់ទៅពាក្យហ្នឹងណាអញ្ចឹងលោកសំរងស៊ីព្រោះមិនអាចធ្វើម្នាក់ឯងបានបើត្រូវមានអ្នកអមជាមួយនឹងអញ្ចឹងគេយកមនុស្សពីរបីនាក់មានអេងច្រៀងអៀងមានទេវណ្ណមាននេះនោះអញ្ចឹងមករួចជាមួយគ្នាហោហែមកឥឡូវនេះយោងតាមលោកសំស៊ីមិនអាចធ្វើកើតទេព្រោះព្យាយាមអាចេញមកនោះយកលុយ700,000 ដុល្លារតកតងនឹងអាទូរទស្សន៍ស្អីទូរគុតទូប្រាទឹកនោះមិនបានធ្វើវិញទេលុយនោះនៅដៃសំស៊ីទៅអកក្រោយមកជាចាយនេះចាយនោះហោហែមកដល់យកនេះលានេះ300,000ទៅចាប់លោកហ៊ុនសែនបានអលុយថែមទៀតក៏ចាយនេះចាយនោះមកខ្វះខាតចុះឡើងចង់បកកណបៈព្រោះដល់ពេលវេលាហើយអញ្ចឹងក៏ដោះនេះលាការដៃមួយយកទៅលក់ដោយឲ្យមូលហេតុថាលក់នេះលាការដើម្បីយកលុយហ្នឹងទៅទិញនេះទិញនោះជួយប្រជាប្រដ្ឋខ្មែរតកតងនឹង COVID-19 ទាំងការ2020-2021ណាអញ្ចឹងប៉ុន្តែលុយនោះដៃសំស៊ីគ្នាបានឲ្យអាណាទេអាថាអញ្ចឹងទៅបាទអត់យកមកធ្វើដោយពាក្យថាទេអញ្ចឹងអាលុយនឹងយកមកប្រើគណៈបកនយោបាយគិតថារដ្ឋបាលគេមិនគិតមិនគូពីរឿងគណៈបកភ្លើងទៀនឬប្រការណាប៉ុន្តែខ្លួនឯងចង់បង្កើតគណៈបកមួយទៀតថាដើមមាន3ស្ដីមាន4ណាអញ្ចឹងបង្កើតគណៈបកបេះដូងជាតិដែលមានសៀមភ្លុកនោះប៉ុន្តែខាងអាញាធរគេដឹងអ្នកឯងប្រឡំបកៅគេសពបែបយ៉ាងយកមេជើងធ្វើមេដៃណាគេហៅចូលខ្លួនសួររកអីឆ្លើយគេមិនបានរហូតសៀមភ្លុកនៅសរុលរាល់ថ្ងៃហ្នឹងទៅអញ្ចឹងត្រឡប់មកភ្លើងទៀនវិញអញ្ចឹងភ្លើងទៀនទៀងទាវវណ្ណលមកខាងគណៈបកប្រជាជនឆ្លាតអូខេហ៎គណៈបកភ្លើងទៀនចូលចង់ចូលឈ្មោះបោះឆ្នោតឡើងភូមិឃុំសង្កាត់ដែរបោះប្រៅទៅបាន2ឃុំ3ឃុំគេរកឃើញហ៎គណៈបកភ្លើងទៀនណានេះក្នុងអាគណៈបកភ្លើងទៀនឯងនៅឃើញនឹងអត់បញ្ហាអីទេគេមិនរករឿងរកហេតុអីទេក៏ស្ងាត់ស្ងៀមទៅទុករឿងអាអីឯងអាគណៈបកបេះដូងជាតិហ្នឹងឯងជាប់គុកឲ្យជាប់ទៅបាននេះមួយហើយដល់តែពេលបោះឆ្នោតឲ្យឯងតំណាងរាស្ត្របោះឆ្នោតសភាខាងកោចបគេរកហេមើលគណៈបកភ្លើងទៀនណែចង់ឆោឈ្មោះបេក្ខភាពខ្ញុំសុំអានេះសម្បត្តិកំណើតគ្រូអញហើយចូលកាលពីមុនការខ្ញុំបោះឆ្នោតឃុំមិនមិនសួរនំមកយើងគិតថាគេសួរឃុំអាឃុំវាមានអំណាចណាទៅដឹកនាំប្រទេសដឹកនាំភូមិឃុំស្រុកគេហៅមន្ត្រីជាន់ទាបណា
ปัญหาแล้วบัตรสำหรับนางเรียกการนาเนี่ยนามวยจอบสำหรับนางเรียกไปอายคลายเต้าจินอยู่ลำไส้จังกิตเต้าการอสมบัติของนางทั้งปีฉบับรอบสบายย่างเห็นไหมย่อมย่อมกระทำวิญญาณจังย่อมมีการปลุยบารมีได้หรือบัตรชนคุมสังกัดเสาไปปลุยเด็กปุ่นเนี่ยอ่อนนักบางกุบกรองแต่คุมแต่สังกัดจังเท่าว่าไม่ลำนายอย่างน่าบัตรชนคุมสังกัดในไอ้ล่างดักนอมทุนอยู่ลำไส้เดือบเซมีขนาดหนักเลยหนักเกามากนั่นแหละบ้านชาวอะไรเนี่ยดำนางอะไรนั่งยืนเจ้าปีนัดปีใจแม่นแตงปีบกุลมวยมวยนั่งเมาปีนาในหลอกเธอไม่เจ้าเดน่ามาโชว์ชั่วโมงเธอดำนางอะไรทั้งเนี่ยอะไรยืมบ้านชาวเอาดิน่ะยังกี่ซูน้อมอ่ะดอกซูน้อมไอ้คุณแกงแจ้งชอบเมื่อบทของนานนะให้เบอร์ซูนจังกันได้แล้วไม่กำลังการชุมบ้านชาวคุมซูพองยืงเพื่อนอายุใบยืงเป็นหลงงงถอนนั่งบ้านตะกิดดีลายยืนหนึ่งงงแล้วก็โตเจ็ดโยดกิดมือแล้วด่าแล้วเวทเธออัดกัดก็ปากกัดกันหน้าปะใส่มวยยมพลิชมวยชมวยใส่ด้วยกันหน้าปะนั่งดักนอนโดยลูกใส่นามวยไหมเนี่ยจันทีไหมนั่งอ่ะบนเยซูยุทธากันหน้าปะนี่กันหน้าปะปูเพลิงในปีมนุษย์เพลิงเตี้ยนอ่ะแล้วปูเพลิงอ่ะได้แน่ใส่สถาบันคือหรือก็ใส่เกี่ยวใส่อันนั้นคือเฮาท่าการยาไล่กันนะนะการยาไล่มูลฐานคือนั่งเตะมวยยังใจนี่จะปีประตูแล้วเอาประตูมวยดับไปเพลิงเตี้ยนเอาประตูมวยเดินดับไปปูเพลิงแล้วนี่เวทนาปีบอชนอตหรือกรมประสาไอเจ็ดไออย่างเดียวโอเคผมตัวผมเจนเขานะบอกมาไงที่ไข่ปีนี่ไงไปมาเนี่ยโอเคกันนะปะเพลิงเตี้ยนก็แบบใบบะคณีใจคณีเนี่ยคราวไปยุลแบบนี้บันเจงเธอรู้มาภายในที่ไปยุลแบบนู้นบันเจงเธอรู้มาภายในที่ไปยุลแบบนี้ใบเจงเธอเจ็บใบโดยอะไรเนี่ยเนี่ยนาจองดังเรื่องนั้นตามดาไหนอปบอนะคือมีรูปพิบไอ้นั่นคือเวงเงยเย่ขบขบายนะกูยังยุลบ้านมาลองให้มาลองเดี๋ยวนั้นผมยุลอยุลใบบ้านนั่งคางหลุดซุนชัยตัดรอหลุดซุนชัยตัดโจรุ่มจมูกขนาดปะชันแตะขม้าดักน้อมโดยโกหลุกกุ้งก้อมอาตายจักดำนางเรียบมอปีกหน้าป้าของครูเจียโนยังคางหลุกหยักบุญชัยนึงแต่นาที่เต้าคางนังเดาอ๋อดอกคางหลุกรองชนนี้มันเอาเพลิงตีนอ่ะได้หลุกชนรองชนเกมมันเอาเธอไปเทียนดิเนี่ยยังแน่เบียมเบนหลุกมันเนี่ยที่ชั่วสกายเนี่ยแต่กิจการนองเพลิงตีนนึงกิจจ้องใบครุ่นมาจ้องสมปอนมีไตรเพียบจมวยนึงกับหน้าป้าปูเพลิงก็นั่งชั่วขณะป้ายปลายจอมปนสัญญาคือโลโก้คือปูเพลิงบ้านไม่นึกเตี้ยมันนอนแล้วหนึ่งเย่ท้าตัวลูกอะไรในจันทีนั่งก็เจี๊ยบเทียนขณะป้าได้บ้างทำไมนั่งเนี่ยปนใต้มนตรีมาจุ่มนู้นก็เมาไปขณะป้าสังกูเจี๊ยบได้ที่ดอนจังเท้าช่อมเชื่อท่าขณะป้าปูเพลิงนั่งกราวไปอาเบดงเจี๊ยบนู้นเวรลมเท้าหอกันนะปะเพลิงเตียนนี่ก็จอบอขี่รอเรื่องเตี้ยเต่ามันรวยเต้จังก็บังการมวยเตี้ยเอาโลกอะไรจันทีนั่นแหละบังการกันนะปะมวยมันปูเพลิงจำนวนนั่งหายบานจิตเตียววันนอลนี่เฮียนนี่เย่นั่งเอาเซนาริโอนั่งเต่าโลกจันทีนั่งยื่นแถวยุลฮันโลกเตียววันนอลนี่คือเจ้ามนุษย์จุ่มนิดบังพอดจุ่มมวยโลกซ้ำซีฮะลูกเตี้ยวันนอลนั่งจมนิดจมวยลูกซ้ำมันสีปะปนเตี้ยวันนอลนั่งจมนิดจมวยนั่งปะปนลูกซ้ำมันสีนี่วิจิตรสำนางละออกยังได้เปรียรู้ยังเอาติดจูบมอนะยังบานจูบยังได้สกอร์ละนาเจรนาได้ทั้งไงตีมวยนะมองยังจำฮะทั้งไงดับใครผมใบชั่งปีปอนดับใบยังจูบน้องมอดคลองทวีสโตไอตัวไอแนวโลเวลแล้วได้กิจนามาพารีจุ๊บอ่ะนั่งสเปลมีน้องมึงกุยจำยูปีแล้วน้องก็เจนมองหางกล้ามมือล้านล้านจอนพังคือล้อน้องจุ๊บมันเลยใส่ใบนั่งกุยหนี้ยีขณีมาช่อหนี้ยีขณีได้เหมือนกุยช่อช่อหนี้ยีขณีเนี่ยอ๋อเนาะได้สกอร์ย่อมน้องก็ไม่ได้สกอร์ใบนั่งยีแล้วเตะโต้หนึ่งเรื่องลอยกะนั่งอ่ะลอยกะได้เธอมาดองมาดองตาลอยพญาวงการเนาะมันตอนเป็นเอซิลิดาเป็นเฉลี่ยกีนะลอยกะสมัยสนามปังคุยเจ้าเมียนดิเมียนการยาไล่จังแร่ปันอดเมียนบันไดในธนีกีสมัยพญาลุยจะเมาดิจังลุยพญาตามรอบานเมาะมาเหมือนยังเมา
ประมาณเด็กเต้าพญาเต้ากระนาปะสังคูเจี๊ยไปจำเราสกมาเอาตามไปเยอะอะไรเนี่ยปปุนเตี้ยวันนอเนื้อทารอมริเนื้ออะไรแคลิฟอร์เนียนี่ปปุนนี่มาในเลือกโทรศัพท์คอปรับพอดีลูกเตี้ยวันนอเลยน้องเขาไปเจงลุยนึกด่าเนื้อโยรปราการน้องเต้ามาเมินเนื้อน้องตัวบานบุญปอนปรำปอนอาซอประมาณกี่ใจใจพวกแค่ใบเนี่ยนี่เนี่ยโดยประหารช่วงเอาตัวบางตัวป้อนมีนั่งมอดได้ได้อัดบางดังอ่ะบางกึศให้เรื่องนั้นกึศทางวิจิวิสนาบอกย่อมจมดาวห้อยสกมาหมอดดอลอาได้เนี่ยทั้งไงใบพนมปิ้งทั้งไงใบดับผมเปิลเมซานั่งกี่พลักช่วงจ่อล่างจ่อล่างไปกะกรรมจ่อล่างทั้งไงดับผมมวยไข่มวยช่างบอมมวยจะตะพรำนั่งช่วงมันจ่อดับพนมปิ้งหมอตอนจังอาเรื่องใบพนมปิ้งให้ดำเปิลเบซาน้องหนุ่มพนักช่างต่างอ้อหมองยมดังต่างอ้อยมเคยน้องมอโต้มวยจีดจีใหญ่ควัดไฟเป็นอย่างนั้นด้วยบานจำมองดอกมวยดอกปีนั้นโอเคสงัดเลยจำมองให้คลายใบปลอดปราคนี้สงอมเดียร์ทั้งหมองมวยนึกใจเจรจเจรจเยอะทำไมก็หอมบูเชิงเขาลังเมินนั้นก็เพลิงน้องใดนั้นเป็นที่เอามาดูเจนไปติดกรงดาวมาหยุดมาไงบานจำวันรูดดิฉลองสเปียนจูจะว่าพอดนะอันนั้นลุยดาไปกี่ออกกำลังกี่เดย์พอดนะบัดดาวจะมวยกี่จะมวยไอ้นู้โอ้นายแปะด้วยสเปียนไอ้สเปียนเกาะปิ่งกรรมตอนเธอหายเนี่ยงอกไอ้ขยอลนั่งท็อปอะแต่จังพอดไปจอมใครโจชนะมุกดำเปรเมซาปัญช่องเจ้างานอะไรกี่ดาวช่องเดย์ปีนั้นกี่เดย์ด้วยช่องดาววิ่งมาดองดาวหยุดเจ้าเจ้าแล้วบานตะดาววันรูดมุนกี่มุนไอ้ดังต่อห่อดอนนั่งหายใจดอนนั่นจะจุบเมฆไม้ก็หอมนะเต้าวอกอช้ำเอาช้ำโจพนมเปิ้งช่วยโยไอวันโยไอวันขังกายพนมเปิ้งโยอ่านลิงกีเต้าสงัดพนมเปิ้งอ่ะย่อมเอาหนังลอยดิเต้าตัวไข่ปรำบ่บันจับสับกบอ่ะเอาไอสบดย่อมบุญม้อย่อมดาดำนายเจ๊ย่อมมองฉลองสายุนนะบันย่อมตัดดอจำดอกก็ทมย่อมตัดดอกมือก็ไอ้กะเปรกครูจะโจปีเปรกครูมาเปรย์หรือเปรย์กับบ้าเป็นหมอยำสกอร์ดมบอลนั่งไปตัวฉลองดาวไปตัวได้นะหัวปีนั่งเวียดนามมันคือบัดเลยเอายืนฉลองอันเอาเปรย์สไลด์กันเลยเอายืนฉลองโจสุยุนะจะมาฮะรุ่งเอาคลุมจูบห่อตอนเอาสมัยปอลปอลเตี้ยนั่งคือเอายืนตอนเอาจอมอากาไลอากาไลแต่ขังปียบอ่ะกาไลแต่ปุ่ปรีไปฉลองจะฉลองลายอันดอนจังจอมไอ้เกิดบ่อยทั้งไงเธออย่าปวดรอดหยุดหลังที่เจ้าเราการบัดบอลบอลไอ้เมียนเจ้าเขียวไหมเจ้าตาปุ่นนอเด้อปุ่นปุ่นเปรย์อยู่เด้อเดี๋ยวไปฉลองกัดมอเตอร์ไซค์ไหมบ้านจะดังเรื่องเช้าเนาะเราการเปิดนั่นคือแถวนางไอ้กว่าดังเปล่าเพลิมทั้งไงผมเปิลมาการาหลุมดาวบางพนมปิ้งทั้งไงมาเผยปีนี่โจดาวพนมปิ้งพลอกมุนเกย์มุนไอ้ไปเจอสำนางบอกเขียวจังบ้านทารื่องนี่ตลอดมาวิ่งเอาไว้ได้ลูกเตี้ยวนอเฮียนนี่ยีนี่มือสับก่อนยีจ้ะอันนี้เปียกแต่เห็นน้ำกินเยธาโอเคแล้วยืมอ่ะปุ๊มาแล้วนี่เมาเนี่ยเมาหายหายยิ้มอ่ะจังอ่ะแล้วหายยิ้มอันเด็กดอแต่เปียกอันเด็กหายยิ้มจังกับบ้านได้จังบ้านปวดเต้ามาต่อยมันเนี่ยหายนะกินเยธาจังเยสายลีนี่เมาหายยิ้มอันเด็กเมาอันเด็กหายยิ้มยืนเลยกลับไปบ้านนะมันกลับบ้านนะปุ๊มาเด็กละอันยิ้มดอเปียกปีเมาปุ๊มันเนี่ยเต้ายิ้มปีเมาดักนี้นะนี่ดอมองหายยิ้มอ่ะหายไม่พลิกซ้อนระยะมองอันเด็กหายยิ้มมองหายยิ้มอันเด็กจังอันมันยิ้มมาแล้วอ้าจะหายโปรมวยอันยังไงจ๊ะพักสระออกมาดอกมวยคนนี้เหรอเตี้ยวันนั้นเล่นจังเวอร์ออกมันกะลาโลดจังดีเจตัวโลกอะไรเนี่ยจันทีไหมนั่งโอเคแล้วทีอ่ะจอมสมสนาทีเองเจ้าเรานั่งนี่เอาลูกทีไอ้นั่นเลือกลูกสกหายนั่นเอาช่วยเจ็บบาดเทียนกระดาษปางเตาเนี่ยดอกละบอชนอนนี่นูรุ่ยหายละม้อมดอกเปรย์ลูกรองชนนั่งรุ่ยกับน็อตปีอ่ะได้เนี่ยตอนหนักกรรมระบอตลาการู้เนี่ยไอ้เจ็บหมดฟื้นบาดเทียนกระดาษปางอยู่บ่ายบ้านจำยืงดอกอ่ะได้เนี่ยลูกไอ้สกหายนั่งเจ็บม้อได้ลูกรองชนเธอบาดเทียนเตาผัวนั่งมีนกลุ่มรุ้งด่าหลวงรองชนเธอประเทศนั่งมาดองรู้จะห้อยปนมือตามฉบับเพราะเต้าอ่ะรู้บอกครูนไอ้เหมือนเอาขนม
ขนมและคันมุ้ยระบาดสลากะมันอาเจนมาทเวนอยู่บ่ายของเนียมจีประเทศปะปนกรมตรอปะมาจากป้ายบานมันอาเคยประเทศบานเลยจังเซนาริโอระบาดเตี๋ยวนอนเลือกลาวเหมือนน้ำมีนในอย่างดอนจังยื่นกึศปีลูกซุนในลูกจันทีในวิ่งตาจุลพร้อมใบมันจังเด็กยมเชื่อทั้งสังคมขมาเรานี่อ่อนเต้บานอ่ะปัจจัยไฮเมจก็อดตบพร้อมตามจังเลยบานในทางหายยิ้มไอ้ได้ไอ้ได้หายยิ้มเนี่ยดอกดำก็ไอ้ดำไทยละซาไอ้ก็ไทยละซาดอกอาเปแพร่หายบานไอ้เหมือนจีไอ้นั่งกลมปะปอนละที่ไอ้อ่อนนี่ลาเบสหรอกมองดอกเบสบางมากที่ไอ้อ่อนนี่มุ่งแบบไรหรอกใจในซีหรอกเอาขีดสตับยืนจังสมัยนี่เหรอโดยกี่หลงงงไปจังบายหย่อมเยธากำหนดนี่เจนปีลูกซ้อมเมืองสีลูกซ้อมเมืองสีนั่งกำหนดกอดกึศทาเกกุ๊กให้หลงงงก็กึศทาเกนั่งมันดอกอดดิเจนมอเธอคือเธอบานคือชื่อก่อนจังไอ้เมื่อเดาหลงงงไปเอาดังครูนทาลูกซ้อมเมืองสีสู้บนบนตั้งเนาะเกพี่เยี่ยมเกลูกซ้อมเมืองสีไอ้ตกมาดมหายเขาเมียนเรื่องนโยบายมาทีเด้อรู้ถมอมเราไทยสลับเนาะให้ดาวเดี๋ยวชูไปเจี๊ยบรอดหน้าก็อัดเมียนกลายได้ให้ตังออกคืนนั่งยีได้ทักยมประตูหาได้แล้วดาวตามซ้อมมันสีอัดดังปีซ้อมมันสีโยงตามขมายยังเอาดั่มไลนะเนี่ยเดี๋ยวรู้นอสกปรังตั้งปีชนะมาจับปีชนะมาป้อนผมบุญโดยเจ็บสับผมบุญสกไอรมดอกบานหม้อขมายยังเอาดั่มไลบอดตีขมายนะเดี๋ยวมารู้นอสกปรังบวกขมายไปดาวมารู้นอสกปรังเอาแต่ขมายนอสกปรังจอกเต่านั่งเคยนะโอ้คืออาจารย์นะมันก็เท้าเมียนมาคู่ด้วยคนนี้ด้วยห่ออ่านเนี่ยสกปรังนั่งยืนเลือกเวียงโดนตะซองในกี่เลือกยังโดนเพลือเล่นสกอลฉบับจะรอบอำนาจบอกล้วนนะชลินเปลี่ยนจะเลือกปีนี้ว่าปะทอสละทอลงสังกุ้งพลิกบัดอ่อนเลยอย่างนี้ลอยเบาปีมกหอยหอยพ้องพลิกอ่อนมันจังซ้อมเหมือนซีรุ่มเพิ่มท้องนั่งโดนเจ้าก็ทักกี้กูพนี่หลงงงดอยซาเนี่ยสกมายนั่งเอาดำไล่เนี่ยบอดเตนั่งเบื่อขั้วเป้ดอลมาแล้วประมาณชั่งน้ำยังรอบไม่จบมาพยายามสักชั่งน้ำแต่มอมขมายดังนะมนุษย์ดูคะแนนสกปรังไม่ได้อจ่าเชียงสกมายสกอเมริกันไม่ได้อจ่าเชียงสกมายเนื้อเป้เดี๋ยวยังมีสกสันดาเพียบยังก่อสร้างบ้านโดยกี้โดยไอ้เบื่อมันมารอยเพรอยดิแต่เขมจอกเต้าหนียิ้มเจี๊ยกาปิดแต่มอนี่เบื่อเคยนะกลายคลาบเวลาอเชียงกลายอเมริกเชียงซอกอเมริกทองแต่กลายคลาบเวลาควักขาดควักขาดคืออากายโยดังพระนามัยซอกขาดอีกบ้าอย่างนั้นไม่จริงเดือกข้อคณีทองท่าสมาคิวหรือเมืองวัดอารามเมืองดำเชื่อดำไอ้กูจิตติมโนรุมจังดาวตัวโจทวายของกุมเปรอะของกุยสำเนสำนาคณีเลี้ยงเบื่อเต้าจะขมายนอมให้ตะไก่อาระบอกอันนี้เธอทำจะเองเถอะบนเตียนจุบจุมในรุยหายยังสมรามพลาสติกนมนายเรียปลายไอ้เป็นจัดใดนะฮะโดยละม้อมอย่างเดาห่อนี่ตัวคอสเตลวิ่งเบิกขอนักเก็บบอมซักไปจำตัดกูใส่ยาปะปอนนั้งใช้ปาร์ธานโอเคทเวนี่ทเวนุปาร์ธานปาร์ธานปาร์ธานโอ้ยได้ประกอบปากกาเตรียมตีไทยละซาปาร์ธานได้ตั้งไปกอกกองมารอพนมปิงได้ไอ้ปีไอ้นาซีมเรียบบัตรบองเต้าพนมปิงเตรียมตีอาปาทานไอ้หอหายหม้อดาวด่าแล้วเนี่ยปาทานนั่งเป็นเรือนามวยใส่ดิก็มาทางยมเจ้าประกันนะสับแต่งออกคนนี้แล้วบะเมียนใส่ได้ก็เข้มมันย่อมันเย็ดให้เข้มก็มันไปชังเนี่ยมันในยืงมือต่างซองค้างผู้ไปสังกุมบ่ยืงออกคนนี้ไม่ก็นายมือเคยมาค้างโอ้ยอาบมใส่อาเอนานั่งย่อมาปราปราสนับสังกุมนั่งเด้อเมื่อไหร่ทึบจะทมอไปแถวทึบจะทมอหนึ่งสักบูนพี่เองเด้อทมอมันพี่สีมองมันพี่ก็จะทมอจะมวยใดมวยอย่างหมออันนั้นเป็นเสน่ห์ยิงจองรวมจะทมอไปแต่ตรงสักบ้านอ่ะบ่มสักอย่างหมอไปพบลูกกิจการสักโดยยิงในยิงสบกสักจานหนึ่งเก๋โอเคตกปลาคลานลวกคลาดแล้วอยู่เลยมาก่อสร้างสปีนเพลาขนอแล้วจะเอาใจกันมาเมินใจกันจะปรำปอนมานะยิงมีปรำปอนได้นั่งยืนน่ะดอกซ้ายดอกกิ่งจังนะดอกยืนเหมือนบานกิ่งจังนะไกลครอละเฮมลามเวตันนี้จำตัดกูใส่เอารถมาช่วยใส่อันยังมาช่วยไอ้ตอนอันกับปรีกับท่าปรีลองปรีอะไรปรีนะอันกับลู่ออติดอั
อันนั้นไอ้เมียนลอยมาช่วยอะไรไมโครไฟแนนซ์ได้ไอ้นอมได้ดอกใจกี่จะเปะรุมกอกบคะแนนตอนนั้นไอ้เธอนี่มันอ้อยไอ้เธอไอ้เธอนึกมันอ้อยไอ้เธออันโยสไอ้มาช่วยไอ้กะปู่ปู่ไอ้มันได้บานบองปุ่นไอ้พองก็เช่ายังวันเนี้ยมันเตรียมเตี้ยไว้มุ้ยเตรียมเตี้ยเอาไว้ตั้งเต้าก็มาก็เช่ามายังรู้เนี้ยถ้าแต่คำยี่ด้วยบ้างจะมาหาเรื่องแต่งอ้อนี่อัดเต้ารู้เตี้ยเต้ค้างลูกสุนชัยนู้เต้าค้างไอ้ฉันแตกขมายเต้าอ๋อค้างลูกเซมเซรองชนหนึ่งไอ้ค้างไอ้สกหายไอ้นาในจมูกไอ้นาได้กี่เมาค้างค้างอะไรเนี่ยจันทีนี่ปะเพลิงปูเพลิงมาหอมาภายในเตียนู้รถโจ้บนกระดาษปามเชจุนหมอนู้เมียนหลกไอ้หลกหลกซอมหลกซอมกุ้งใส่กุ้งซอมกุ้งยังไงเจียมเมทวีงการสมัยขมายกับหอมมั้งรายการขมายกับหอมมั้งนะเนี่ยเต้าโจ้หลกน้องกระดาษปามน้องเมียนหมกดำในเนี่ยใส่ดาราเมื่อเคยปวดอ่อนในปากกับประจักษ์ในแต่ดาวมันนายเนี่ยปีโอเคดอกครุนเจนโจ้กระดาษปามเชจุนหมอนู้ลางสมตูสมปีหลุดอยู่อัมไตรนู้สมรุมรูชมวยจอบมาซาลาไม่ยอมเคยคลิปนามวยด้วยขังคุมไอ้นามวยเนื้อใดเนี่ยไข่กับพงทมตัวคะแนนจมูกขังสก๊อกขังไข่นาในปีเรื่องเลยกะได้ดาวโฆษณาหรือปลาปลาหนองปะนั่งก็เจอคะแนนรายวันโดยหนึ่งกุยผักนาจูแคลมกับแต่ลองหรือครามลีนจังแมนท้าวมีระบีระบอบเดี๋ยวนาลายหนึ่งยีเนี่ยประมาณนั้นสุดับกินยีเต้ากินยี่จอบเรายืงจองเมียนหยุดบอลกับเนื้อตอตังไปช่างตอบ้านนั่นเหมือนเตะกีบไม่อ่อนเมียนดิมอไอสมาในต่างโปรมองโดดบุ่นเนี่ยกระแสกระแสไอ้เนี่ยภัยมันนั้นนะกระแสรูมอนไหมเนาะเมื่อจะกระแสตามเพลาการนำเมียนใส่มวยกีบสายมอหายเนาะเชียร์มวยเชียร์มวยสมเชียร์ไอพองสมเชียร์พองอ๋อเรื่องไปเจนจนยี่มอสังดอกหามดอกนี่แมนเท้ายี่เอากีสับบานทาเรื่องไปเรื่องไอมวยมวยโฮไฮถองนามวยมอยอปอมีแต่บางกุบจุงจุยมอจำยืนยี่อ้อดิยืนเนี่ยเมื่อแล้วมันดังหาเรื่องใส่แบบการเมนลางเรื่องประการนำการให้ยอดดังพอเรื่องก่อนยี่มอให้กูดาวสมัยกูแชร์นะมั้งแชร์นะไม่ยอมเนี่ยอยู่จังยืนเมื่อคืนนักใส่นักใส่ต้องไปซื้อก่อนนักบ้านนักใส่ต้องเป็นประไทยประไงประจำโนตามอย่างเงี้ยอ่านเวทไทยลุ่นดีนุ้ยสไลด์ไอ้ช่วยนะเอามันดูโจมเบอร์บานจานี่โยประจำโน้ตตามไปเยอะอ่ะยูทูบมาเองหรือก็อ่ะเฟซบุ๊กมาเองตอนนั้นไอ้บานเดียวก่อนเนี่ยก็ใส่ได้นะผมมวยผมเปิลปอนเมินเนี่ยยังได้ลืมได้เคยเนี่ยไปเตยจังเนาะจังประตูนะจังบานฮะเรื่องนี้ตลอดมาเองทั้งไงนี่ทั้งไงปุ๊ดได้ยังชีวิตมาการนั่งผมเอาจำยูเป้ให้ยังจำเมื่อปฏิการบอกประซองนั่งนั่งเนี่ยตัวคอเตลตามกระซูงหมุนตีเตะตรงนั่งสกรรมพิบรบผสมนั่งให้ลูกตานั่งกรมบกอดหลักเข่ามากอดนั่งเปรนาเต้าแดงเงือบล้างปรมิ้นในน้อมเอาเอาวาดดอนเนตอ่อนนั่งกัดบันทอยหรือบันชุบแล้วตะการนามุ้ยนี่ปูแบบปะปอให้เมื่อเคยปะปอนสังกุมนั่งให้เนี่ยเบอร์มันเนี่ยเยตีบานในทาเฮาจะตูนหมดลำในมาเป็นขมิ้นนั่งกับมอแสงกับบานอีกตัวยี่ดิหลายแคบเบอร์ลุยหลายแคบเบอร์ลุยได้ทองนั่งได้ไปจีบรอดองกาเซมเซงคือเจดสดีมันตูมอไอ้สายยืงมันพร้อมยอการเงียบอยยืงยอมาอ่านวอดที่ประดอยแล้วดอสงกุมและโจจุกมุกเนี่ยกับหำหนักเนี่ยเงินทำไมหนักเนี่ยตุ่มนอหำใจจอบยังเนาะออฟมาเรื่องมาเรื่องออมมาเรื่องมาเรื่องมายืงพร้อมถือการเงียบครวนไอ้มาเมียประดังเจประเทศอัมบอดบ่าใบนั่นคือจอบแต่มันนั่งมีประดังไอ้แน่เมรูเพียบตามเซ็งๆจะได้ปัญหายังตกทำมือทั้งไงเศร้าหรือจำยืนจูบคนนี้มาลองติดจำบอกมีเรื่องไอ้กะมาติดโบรูมาเรื่องไอ้เซ็งๆม้าไปโจม้าสนับพอจะมีเป็นนี่เป็นนู่นม้านั่งสักคำมาเพียบว่าไปซ้องจำเมื่อหลุมนไตนาในติดในทาเขาให้ให้เบื่อยืนมือรูปเพียบมวยชมคืนรูปเพียบมวยนักบ้านในทาจ่อไปมาดูยืนให้เอาดำไหลการนั่งชมยืนยืนเบื้องในดำไหลมาดูนะดูมันได้ห้ามมันรู้เหมือนเป็นรูปเพียบโดยแต่ยืนก่อนอ่ะขมาอุซอหมกหมอดภายในโดยภายในทอมไปยังเดียวมันรู้ว่าเจนี่เย่เพียซามอจีมันรู้ให้ปันแปรรูปเพียบมวยนั่นอยู่มือแล้วโดยมันรู้เต็มเงยมาไปพุ่งไปจอมาจัง
นี่ยพนักงานสอสกัดดูจาวฉลาดได้ยังนะครูนเมียนคำห่อไอ้มวยว่าด้วยอารูปอะไรกีตีนอ่ะมันเลยปลอกมวยอะไรได้โยนเลยตะเกียนนะครูนเคยยังสลังกังอารมณ์นั้นมาในแรงดูดกันเลยไปเจียประดังกุยไฟกุมเลยพลัดนั้นก็เบาแรงโดยธรรมดาได้ฮะอารมณ์ใบขยายอ่ะจังมาในทาตรงเวอร์ได้เฟอร์นั้นเหมือนอาจของบังเหมือนอาจของบังไอ้คอมสำรวจครูนมาจะธรรมดามาวิ่งมาอันนี้ไปเจือดนั่งเจือดไปเจือดเต้าไปเจือดนั่งบานในทะเลก็เจือดเลือกเต้าได้เหมือนขมาเหมือนเอียนมาดูเกย์นั่งเป็นครูเมียนกาไปจ้าหน้าแต่ต้องเมียนกาไปนัดตามท่านยังไม่เย่เคยยังไม่เย่โอเคเอาคนจ้าเมื่อปนังมานเมื่อคอมมันได้ลมจ้าไรเนี่ยนาซูอย่างนั้นนะครับคณะปะกำลังจีดหลวงปู่โอ้คณะปะกำลังจีดเด้โอเคเอาคนจ้าลีกำซึ่งหมดโอ้คณะปะคณะปะปูเพลิงนั่นไงนั่นคณะปะกำลังจีดเด้โอเคทำเจ้าคณะปะกำลังจีดเซนาโยเตายังเตาเหมือนรูเจหลุดซอมเหมือนซีไอโดเอริยาบอดนั่นเบย์โยเหม็นเต้นนะเลียกีเลียเองเราสมระเถอะตุกอากีเองกีสักนาทำไมมนุษย์ทำไมครูมาทำไมจำนายพิจิตรทำไมกีเราคือเทือดเราขยมหนียีเนี่ยมาเนี่ยขยมเหม็นมนุษย์ขังนาขังนาเลยอุตีหอโดยืนขยมนี่จีนเนี่ยติงติดขัดมาสลักโจดงกุยมือกีไว้บกกีไว้บกบานเนี่ยมาข้างวิสุทธิเปียคิวมาข้างวิสุทธิเปียกระห้องขยมมันขังกระห้องขยมมันขังคิวยมจ้องตัวมือละไม่เนี่ยประดาลังอาณาเวปะแก้ขังหน้าอาณาเวออนถังหน้ายืงโยอ่านนังเนื้อจีกระบวนคลาดสำหรับกาปีครูนยืงนึกมวยเถอะปีเอาไอ้เอาวาดดอนเนี่ยกรอยกรอยเนี่ยโกนไอ้เนี่ยปีจำเลี้ยงโอ้ยแต่หัดปราณเนี่ยลินซิโดไวตันใจขวัญโดหรือบกลิบไอ้จมวยกีมวยไอ้ยังเถอะกระบัดกระบวนนั่นเป็นเจงโจบ่ายูเอฟซีเนี่ยไอ้จังคีเมนปนตุกไอ้จวบกับอ้อเนี่ยบิ๊กไม่ใช่ยืนเคิร์นยืนปรับแต่ว่านายนอมเด้อบ่ยืนหนึ่งงอปแต่หอยตอนงอปได้ย้อนนั้นจะกาปีครูนยืนเด้อกลมโจเต้าดอยืนทุนจะทำไมยังจะไงโจเต้าเพลียมบ่บ่ถ้าทำไมให้หนังไทยไวคะแนนนั่นคือครูนไอ้นั่นคือท่าโอ้บอบเด้อกาปีทำไมไอ้นั่นโอเคยังกอมโจหนังเพลย์จัดเหม็นจังไงมันท่ากีมท่าขย่อมเลยก็ปนได้ยืงโยมมาภายในได้ภายในแหละไม่ไกลก้อนของการประโยชน์นี้เนาะยืงว่าอ่อนถ่องนะกีปากกายถ่องนะกีอ่อนถ่องนะยืงปากกายถ่องนะนี่ยืงเอาดำไรเด้อเรื่องเรื่องโยบายยังได้ด้วยคำสับไทยต้องคุยนะโอเคคณะปากจีจุนอย่างเฮาหน้าก่อขึ้นบ้านก่อสร้างประเทศมาปนเนาะรอซ่อนเด็ดเพียบประเทศขมิ้นสังเครียมอริยกาปนเนาะทั้งไงคุณสมบัติดอกทอมในบ้านเพลิดบ้านก็คือกีบ้านรุมเลี้ยรบบอปลายปุยซาจะรุมลุมออกเต้าแต่ยืนกุ๊กนี้มีนขนมพองได้ไปเจ้าสลับตีดูเป็นยืนบ้านรั่วมันจำปนังปฏิเนี่ยว่ามีสังเครียมปีเป็นนู่มาเอาเป็นนี่มาตีดเบยยืนกึศทาเรื่องได้ประกาศเมียนลางไปชั่งบอมมาโดยจัดสับหล่อโฮมาชั่งมาบอมมาจัดบุญอ๋อเดียกาบุญชั่งตาเมียนปฏินามวยหายจะลุกได้กับโกนของเรื่องยืนยืงงอบกว่างอบแล้วยืงรู้กว่ารู้แล้ววิธีนี้เลยเฮมฮามนะคือครูนยืงนั่งเมียนได้อะขมายยืงมาจำนวนเอาสกปรังสอยนะแบบใบภายในบางภายในมือยืงซ้อมเรียงซีย้อนนี่ชอบแบบทอมดังใครให้ได้ประวัติอาเปอร์ใส่ไม่แม้บำพลายยืงแถมสมไปแต่ครูนไอเนี่ยสกปรังเนาะสู้ลูกซ้อมมังซีก็ได้เมคุ้มเมพุ่มสกปรังนะกี่ได้สกอลูกซ้อมมังซีให้เจ้งมาเธอหนูโยบายสู้หลุดซ้ำมันซีเมียนกับนึกจังเจ้งมาเธอครูนไอ้เนี่ยเมียนเนี่ยเอาที่เอาเธอเอาโชชมู่พวกกี่ดังหลุดซ้ำมันซีที่ผมเมียนตรอกโต้จะเนี่ยนโยบายติดตาเปียกปกหมอกยังขอให้โยมาโชเอาได้อ่านเนี่ยได้โยมหลุดซ้ำมันซีมาโชช่วยกันนะปั่นโยบายเอาที่มันรู้นึกมันรู้นึกไปสลับบัตรได้เมื่อสลับมันสกปรังนะสลับมันครูสนาจราจ่อยูมาให้เนี่ยเรื่องแวนชายนะให้หลุดซ้ำมันซีเตรียมนึกจะก้นตุ่มหนึ่งขมิ้นสนับกูบาจ้าเนี่ยจิตคางนาดิหนึ่งจังเหมือนมีนปุ่มมามวยนั่งโอตีเอาโชว์ชิมวยยังเต้าก็โชว์ดอกบานดอกดอกบานนั่นคือดอกสูรบานลอยบานกะเต่าใหญ่นาในกี่ไฮกี่หอมขมายยังนะขมายยังไฮหอมบอร์ดเต้สมศรีขมิ้นสกอร์นาดิเก๊ก็มสกอร์สมศรีเด็ดบานจะเทินอยู่ใบสกปรังเธออยู่หม้อไปเจ้ามาซีดขมิ้นนายความตรอรถมาอเมริกอเมริกเนี่ยประเทศไปเจอประเทศไทยหรือซามาซีอยู่ไปเจอประเทศไทยปีสองปังย่อมอติ้ง
ขมายยืงได้ก็มันดังไปเจียปไตใส่เดาโน่ดาตามซอมเหมือนซื้อยืงเดาอ๋อหาทางรอมเล็กนี่โอเคเดาไอ้หน้าในที่ออสเตรเลียได้หน้าในมั้งดาแล้วเนี่ยออสเตรเลียออสเตรเลียเอาขนาดยืงแล้วยืงสักซามือจ่อลูกซอมเหมือนซื้อการนากอดเตาการลุยกอดเตาออสเตรเลียแต่เตาออสเตรเลียกอดเตานิวซีแลนด์เนี่ยประมาณปีชั่มเตาเตาบานกำมาออสเตรเลียได้เหมือนเตานิวซีแลนด์เลยปวดเต้าดังระเบิดเต้าแบบขมาเกินจังตลอดมาวิ่งมาให้เจ้าเอาการในอ๋อมันไอเต้าบ้านเปรย์ไปเลยแบบใครเต้าจูบหลุดนี่หลุดนู่หลุดนี่หลุดนู่มาดอกซามันจังฮะจังไปออสเตรเลียมาอังดูนีซีมาเลมาเลซีให้รอเปรย์เรื่องการนะก่อนมามาเลซีก่อนโจลอังดูนีซีการนะก่อนโจลอังดูนีซีก่อนมามาเลซีก่อนมาอังดูนีซีก่อนโจลมามาเลซีอย่างปีหนึ่งมันข้ามเนี่ยออสเตรเลียเต่านิวซีแลนด์อังโดนีเซียมามาเลเซียปัญหาแล้วออสเตรเลียเต่ากับไลน่าเกมมันลุวิลวุ่นเลยว่าขมาเกย์ขมาแองโจบานมังกุยมันต้องกระดาวกุ้งต้องปล่อยก็ดังเจนมาออมอจบไปนั่นแล้วออสเมียนไอเด็กเกียงสิ่งแล้วมอดอสหะสหรอมได้ยังออคลาโลดเนี่ยห้าสับรอดไปดาวมอตามอลมอลโลแวลเจนไปโลแวลดอโรดไอแลนด์ดีซีนิวยอร์กไอจังเต่าจอร์เจียฟลอริดาเท็กซัสแคลิฟอร์เนียOregon, Washington State ấy nó chỗ là Canada, trên bị Canada, chỗ đó còn quạt ở Windows, từ mà sao sách nó nữa. À lâu nắng, so bây giờ mà sao sự sách để miền bút bình tranh môi này chùm ho po miền anh chị yên miền ri kia miền ấy, miền long ri miền chia cùng ly mấy năm nắng phong đó, bút bình tranh miền quạt ở ra môi tiết.Cho lên cho mỏ gió bên mình luôn rồi chắc là tao đứng miên nhạc nghe người ta mới thọt móc nhà mỏ nó Facebook ở ta mỏ hơi nó to cọp cọp bằng hai rút hiếp nè o bộ bò nó phóng ông bộ bài này này sẽ tiệm nịa tiệm nó to phó mỏ lập khả mạc mình khả mấy nó lẽ hiên chân hiên chô lắm cơ buôn nặng đầu lêm lơm nặng đầu ngày muốn nó khơi rồi ná sẽ tu sẽ ná nó kì xong phía mùi rì kí hai nắngมูสกุยยี่เดี๋ยวออกคลาโลดได้ฮะโอเคก็มาพลิกนึกเคยเนี้ยเต้าทุดาติดมุนในคลองคลิปนี้นี่จงกล่าวดีฮะส้มพนัมพญาดอไปเจี๊ยบรอดขมายยืงเนากราวปฏิจีบีเซ่ติดเตียนนี่หลวงโยมันตรีคนมันแนทหนึ่งทัวดำน้าต่อไปจุ้มเนาปฏิจะปนแต่ตอนนึงเอเชียหนึ่งจะปนนู้นนะโอเคเต้านี่บ้านในแต่บ่มปิ้งไปสกัดกำขนมเนียมเนี่ยดักนอมปฏิให้ปฏินุจิตสมาชิกระบอองกาสมาคมเอเชียโอเคจังยืนเจ็บปวดรอดขมายได้รู้นอปฏิจับปนเนี่ยรู้นออาจันไตรคดีเนี่ยนู้ขนมฐานะเต้าปฏิจับปนตัดทุยกรรมหมอกแกะตรงหนึ่งจับตัวรอบยืนเดรอซีตัดทุยกาเทิงีรอประจุโนลุงคือยืนแถวกึศทายืนជាម្ចាស់ផ្ទះហើយក្នុងពេលនេះណាយើងជាម្ចាស់ផ្ទះហើយឧបមាថាបើស្អីយើងទៅស្រុកខ្មែរវិញក៏មានបងប្អូនខ្មែរយើងជាបងប្អូនរបស់អ្នកឯងយើងក៏និយាយថាដល់រដ្ឋាភិបាលជាម្ចាស់ផ្ទះហើយអញ្ចឹងយើងទៅវិញនោះក៏មានបងប្អូនយើងនោះមានសិទ្ធិមកទទួលយើងខាងអន្តោប្រវេសន៍របស់រដ្ឋាភិបាលនឹងក៏ទទួលស្គាល់យើងចុះហត្ថលេខាស្តេមឬវីសាឲ្យយើងចូលទៅចឹងមកបាទវានៅតែខ្មែរខ្មែរគេទទួលយើងជាខ្មែរយើងត្រូវទទួលស្គាល់នាយកអន្តរជាតិជានាយកអន្តរជាតិរបស់ខ្មែរដែលប្រជាប្រដ្ឋរបស់ឆ្នោតឲ្យដូច្នេះកាតព្វកិច្ចរបស់យើងជាម្ចាស់ផ្ទះយើងទុកអារឿងនិន្នាការនយោបាយមួយឡែកសិនគេធ្វើខុសធ្វើត្រូវជារឿងមួយប៉ុន្តែយើងត្រូវបំពេញរឿងត្រូវរបស់យើងរឿងត្រូវត្រង់ថាយើងត្រូវទៅទទួលបើយើងមានពេលវេលាយើងមានពេលវេលាយើងទៅ welcome ទៅស្វាគមន៍លោកនាយករដ្ឋមន្ត្រីដែលបានអញ្ជើញមកប្រទេសជប៉ុនខ្ញុំជាប្រជាពលរដ្ឋខ្មែររួមជប៉ុនសូមមកស្វាគមន៍ទទួលអបអរសាទរក្នុងដំណើរបេសកកម្មហោហាយយើងនិយាយទៅក្នុងបេះដូងយើងប៉ុន្តែបើស្អីយើងយកពេលនឹងទៅចូលរួមធ្វើបាតកម្មវិញសួរថាទាំងពីរហ្នឹងចេញពីផ្ទះដែរទៅធ្វើបាតកម្មនឹងចេញផ្ទះដែរទៅទទួលនាយករដ្ឋមន្ត្រីក្នុងប្រទេសរបស់អ្នកឯងអាពីណែដាក់លើអង្គីណែថ្លឹងមើលតើមួយណាដែលអ្នកឯងគួរជ្រើសរើសយកបើជីវិតអ្នកឯងទៅរស់នៅ20 30 40ឆ្នាំទៅមុខទៀត
นี่ยไอ้มือเคยอ่านกุฎบอลเนี่ยไอ้เต้าเจนโจลสกมาให้เนี่ยไอ้เทือนี่เหมือนเนี่ยไอ้เต้าระเนประนอประรอบอลรอสะรอลุยรอกะรออำนาจอย่างนะบอมปิ้งกระตาประกันงเลียมยืงเจียบปูรอดขมาโดยคนนี้จับซับกรุบอ้ายยืงจังในเย่ปีเอาไว้เจ้าได้รอดมาเธอเหมือนจำเจ้าโอเคไปนั่งยืงถูกจูบอะไรในจูบจูบคนนี้ยืงสมาคมอ่ะสมจูบเย่มามัดปีเย่เด้อในจังไงตอนนี้มวยในปีอย่างเมื่อเราเคยมันซ้อมแล้วมากลัวแกล้มอ๋อเนี่ยแกอ๋อคนยืงเด้อจังบานจมจังในเย่ทางเรื่องเนี่ยรอคนี้เนี่ยไอ้มันผอมสมรจัดจังเนี่ยไอ้มันเฮียนติดจูบกี้ให้เนี่ยไอ้ยีตะกี้มันเอาจูบจำจังเมื่อเนี่ยไอ้สมจูบกี้ปีนะได้กี้มันเอาจูบเนี่ยไอ้ทายจังหรอกบ่ทายยืนสมจูบกี้สกไม้กี้มันไอ้เอาจูบจังแม่นะพวกกาเกี้ยมันไงมันไงสถาบันกล่าวมาวานประมาณกระทรวงเกินมือมันตีสับแบบอย่างไปสักกรรมได้กี้มีนด้วยหายเนาะปนแต่บริษัทเปย์มอกราวกราวยังลูกยมมึงยมจังด่าสำนาไอ้บุตรจังใจยมลาวยนหอเต้าจะปนเด้อยมจียนหอเปียมเรียนจังจุ้มส่งเย่มามัดฟันนั่งนี่ให้มันเอาหิมจุ้มไหมเนี่ยนั่งยืนจังมายืนเทอร์สันให้เบอร์เกย์ป้าได้ซัดนั่งเวลาออมเอิร์ยืนคอมจียนหอปีนี้จะรอเนาะส่วนส่งจุ้มเย่มามัดบ้านนั่งไปจอบว่าขมายดูคนนี้เด้อบนของสกจีนอยู่เราเหมือนใจยังเนาะแล้วเข้มเต้านี่นี่เราจะจัดตกท่าจีนอยู่มันใจยังเต้าจะมีสู้ยังจะมีสู้เต้าไม่เท่าไอ้นายไทรมดบ่อำนาจคือจีนอยู่คือจีนอยู่เราเหมือนใจเหม็นสำอางเลยไอ้จ้าไอ้ตุ้มไอ้เหมือนเอาบอระเต้โดยปุ๋ยสับปะรังซอมเรียงซีอังครูไอ้เนาะสับปะรังจะไงจะงานตะไปบุญจงเดี๋ยวอ้อจ้าไอ้ข้อไปคือนี่อันนั้นยืนเต้ากินยังเนี่ยในยีออมนั่งโฮแฮมยิ่งจังยีทายืงจะจับประกันกี้เดี๋ยวยืมเหมือนพร้อมเพื่อไว้อ่อยตำเต้าตามขบวนขนาดบ้านยิ่งจังในนอมบอบนขมายนอปฏิจจปนนั่นนะจังปีนั่งกึศมือเหมือนแต่บ่อยเจนมีเจ้ามอตัดเธอปาตะกำหนึ่งเจนมีเจ้าเซาสวาคุ้มลูกในยุโรปไตรจังปีนั่งอานามุดไปจับนั้นสำหรับอนาคตในชีวิตบกครูนไออานาคตเหมือนกึศเท้ากาฟืนจังนั่นใบรอบนรอสายนั่นเหมือนที่ปนแต่กับตับปะกันบ่อยยืงเกี่ยวปูรอดยืงเหมือนตอนฟับเอาไว้ได้ยืงเต้าแต่ทื่อยืงหินแล้วบองไปไปได้เธอปาตะกำหายหนึ่งแล้วบองไปไปได้ติดจูบในยุคอันไตรของเนียมยืงจากมาโนประเทศจะปนยืงย่อมวยหน้าละอ้อเชี่ยขย่อมกึศท่าเถ้าติดจูบในยุคอันไตรยืงเธอปาตะกำประชังนั่นยังกึศท่าบ่าวเหมือนได้เธอซอกย่อมมันท่าได้ปนในประเทศญี่ปุ่นก็สควอลให้ใส่ให้ไฮวาน่าตั้งปีนาไปในว่าตั้งปีเรื่องประมาณประโมลอยพัดดังโลกนามุ้ยแต่ลุเฮงซู่เนี่ยประมาณประโมลอยมันเต่ากาปรามปอนปรามรอยพัดดังลุเฮงซู่ไปปราปีไอนาเมื่อบ่มนองปราหังซาจะเลยไปเจ็บรอกไม้ไปจอกไม้เนาะไอนาไปมันดังตอนนายเอาหอยอาลอยประมาณโมดบานมาถือไอคลาสผมจำสมาร์ทดีนะเปรได้ประมาณลูกซ้อมมันซีประมาณประมาณลอยสามสิบหมื่นจกเตาสกแม่แต่จับลูกคนสายนั่นนะปีผมบุญโตล้ามาปอนผมบุญปีปอนดับผมใบเนี่ยนั่นแหละโอเคทางให้วันนั้นก็ประมาณประมาณลอยปีไปเจ็บรอดขมายนั่นจะปนด้วยขนาดดอกเฮยหม้อบานหม้อบานหม้อตัวสังงมสาวน้ำดังดิดอกปีรอบจะวิ่งเนี่ยเด็กโจลุยโจกะสกอลให้กี่สู้ถ้าไอ้ถ้าเต้าสกไทยจะจูรุซัมซีแล้วรุซัมซีมานเต้าเตตามปอดามินตอนนั้นอันเคยรูปเพียบหลูกนี่หลูกนู่หลูกนี่หลูกนู่ห้องขังได้ขังโลกสอบปารังสอบอเมริกนะไอ้เต้ามันเคยในวันนั้นไอ้เต้าอันจริงอยู่บนกระเป๋าฮะแต่โจบังก็โดยไปหาปาฮะเวมโจบังก็เวลาโจนรองกูนเวงนับภูมิเอ๋อใช่มาจะตึงตึงโดยอย่างใดเนี่ยโดยอย่างใดเนี่ยสองเป็นสี่ยังไงแล้วเบียบคณีนะมองบ้านในทางปู่นี่เบียเจ้าเต้ารู้ยังสมบทกับปลาหอบใบยืนจริงจริงเต้าบังก็ไปบังเกาะหนูไปได้ยืนลางเต้ายืนในชายอินนู่ยืนในชายอินคือแบบบังเกาะแอร์ไลน์เนี่ยจังเดาให้ไม่ได้เจาะรองกูนประเทศภูมิเย็นเอาไว้อันยุ่งเบียเจ้าชายรู้สิงานว่ามันนึกดังกันว่าอ๋ออันนี้สิได้จ้ะเวียดโดยอาไอ้อาเฮอมาเซย์รัตนาเนี่ย
ประมูลลุยโยดช่วยยีอายุมาร้อยปีเนาะบ้านใจมาเรียลยีเนาะบ้านตัวสออันนี้คำกระบาดบ้านในถ้าอ่ำหน้าต่อเต้าเนาะบรรดาขมายแต่งลายหายพริบยุติท้อยืนจังทัวไอ้มวยดำใบรอบนโยแม่โยพอลละก็สอพอบนยืนจังช่วยขมายนะจังช่วยบอกกลนามวยโอเคคืนตามบรรดาเฟซบุ๊กอย่างนั้นรอมาช่วยไปตามเรียบบรรดายังเอามนุษย์ออกตีนะตัวจุบบอกกลหน่อยฉบับหมอกตัวปิดนัดมือคืนฉบับรอให้โอเคพญาเดรัจจะมองกลมจำไปตามสถาบันนะบวยเล่งถ้าสิดาจังมองมือไว้จราให้อันนั้นจังนะเอาประมาณทางเบอร์สนิยังทัวร์ตามวีวิออกมาร้อยซกก็ออกมาร้อยแบบเพย์มอร์ดังทามาร้อยเพย์ร้อยอันบานบ่นไทยมาเพย์ไปเลยด้วยดังถาบานนะมองปั้นเบยยืมมันเห็นจำนายดับปรามดอลลาร์ฟีหรือมาเพย์ดอลลาร์ไปเลยเจ้หอยมาร้อยเจ้านะตามมาแพนนี่เนี่ยได้เจ้าติดตัวไปยืมเนาะบานติดตัวพองบานจำตาอ่านเนี่ยได้แบบว่าโคปกาหมอนะกระับเนี่ยยืมเจ้าจูบีนะสับปรามร้อยเจ็ดเดี๋ยวไปหอมเงาคอนโดวิลลาสกับไงนะเนี่ยยืมฟิลเซตอ่ะยืมโตจัดอ่ะตอนปีโตจัดเอาไปไว้ไปหูอ่อนร้อยนี่เนี่ยตอนนั้นคือทักกิบานไปดีกับนู้นเจ้ากาได้มาดมเนี่ยไอ้โฮไฮมอสปันยืมเจนพอร์ตมอสนะยุ่มใส่ไปเรื่องจะเปะลุยไมโครไฟแนนซ์ปันมือจะรูปทอดอะไรเนี่ยปีลูกจันมันดีนี่มุนตะถนาถนามวยเนาะเคยอาสโกมกับปีกับปีเด้โซเมเนี่ยบะจึงกุยเหลือแต่มวยนั้นเคยสามารถใส่จนโนโนคลาปีซิมออกหอกเนี่ยปันเจนพอร์ตมอสไปสระมันเนี่ยมันเนี่ยใส่ไอ้ห้อจะเปะผมนอนไมโครไฟแนนซ์ไอ้เจ้าห้อยมากรุบอ่ะคนนี้ยังเนาะเนี่ยวีแต่นี่ออดบายออดตึกปันมวยมวยคลาใบซิมออกเลยเย้อันนี้ยังเคยรูปเพียบยังจ้องได้ยังเคยมันเนี่ยหน้าเท้าขมายเราได้บายได้ยังมันต้องถักขมายจมปุ้งหน้าเท้าได้ได้บายเนาะสับไงเนาะสับขมายการผมจ้องเราเลยปีมวยเลยปีนึงเวรอดกับไรจะเราบอสมนอลเราเหมือนบ้านเราตัดทุ่งสำรามจะเราบอสมนอลเหมือนบ้านนะซีเวียเหมือนอ้อเนี่ยเวจานปีให้ดอนยีทานเนี่ยอดบายจ้องสับขมายรู้เนาะสับขมายการจะขมายให้อัดบายตัวตีนจับบัตรนะสมัยอ่ะโปรดไหมวีนเอาดมินบอบอฮอตนะจับมั้งโอเคมั้งสมมือคอมมันดีสันซาวมันดีซาวมันดีเลยไม่นานเลยจานะเวนายฮายโอเคสันนราธานาเซโอ้สันนีรัตนะนี่เด้อโอเคไปในยูฮะแม่มันจุกนี่นะโอเคนี่นี่ก็ลางลายเด้อจะมาไงซาวยังจุบในมังที่โอเคปนังจ้าขอบคุณชาติเนบเลียแต่ปนังไงก็ยังจุบนี่ทั้งไงซาวมองไปหลับได้ลังไอไปปรึกเรื่องนี้โดยคนนี้โอเคขอบคุณชาติเนบเลียไป